ำสาระธรรมกำสอนแบบปื๊นบ้านล้านนามาปบมาปะกับญาติโยมศรัทธาตั้งแต่เวลา 6 โมงป๋ายไปจ๋นเถิง 7 โมงโดยประมาณ ปะกั๋นวันนี้ก็เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติ หลังจากตี้ได้หยุดกั๋นมาวันสองวันก็เริ่มงานวันสัปดาห์ใหม่ตั้งแต่ตะวา มาเถิงวันนี้ก็เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติ เวลาขณะนี้ 6 โมงป๋ายเน่อ 6 โมง 7 นาที 8 นาทีแล้ว ใผยังบ่ตื่น ยังบ่ลุกเตื้อ ก็ตื่นกั๋นได้ ลุกกั๋นได้แล้วเน่อ จะไปเมาหลับเมานอน ตื่นขึ้นมาทำกิจวัตร ทำภารกิจหน้าตี้ของใผของมัน วันนี้เป๋นวันแฮปปี้เบิร์ธเดย์ หรือว่าวันเกิดของท่านผู้ใดตรงกับวันนี้ ก็ขอหื้อมีความสุขก๋ายสุขใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง ตลอดจ๋นญาติโยมศรัทธาตี้ติดต๋ามฮับฟังเน่อ ขอหื้อทุกท่านอยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องของจ๋ำปาสี่ต้น หรือจุมปาสี่ต้น ก็ยังบ่จบเตื้อ แล้วก็ต้องขอสุมาอภัย อาจจะได้ฟังเป๋นเทปซ้อนกั๋นมาหลายเจ๊า ญาติโยมศรัทธาก็บ่นก็โจ่ม ตุ๊ลุงไปตี้ไหน เมื่อใดก็เทปอันเก่า ก็ต้องขอสุมาอภัยตวยเน่อ ช่วงนี้ใก้ก๋านใก้งานเข้ามาตึงวันตึงวัน ต้องปฏิบัติภาระหน้าตี้ทุกอย่าง ติดต่อประสานงานหั้นๆ นี่ๆ ตลอดจ๋นงานกิจพระศาสนาตางวัดตางวา ก็มีนักในช่วงนี้ ก็เลยทำหื้อบ่ได้มาปบมาปะญาติโยมปะติดปะต่อ ประกอบกับสุขภาพร่างก๋าย บางวันก็ฮับบ่ไหว เพราะมันหนัก เมื่อวันก็ทำก๋านทำงาน กึ๊ดนั่นกึ๊ดนี่ ศรัทธานาบุญมาจ้วยเตรียมสถานตี้ก็ต้องไปดูแล ไปออกความกึ๊ดจ้วยกั๋น บางวันก็ออกไปติดต่อประสานงาน ส่งเอกสารพ่อง ไปหาญาติหาโยมพ่อง ติดต่อเกี่ยวกับงานปอยหลวงตี้จะมี ก็เลยทำหื้อร่างก๋ายบางเตื้อก็ฮับบ่ไหว อย่างตะวานี่เป๋นวันพระวันศีล ก็มีงานประเพณีสรงน้ำพระธาตุหลายวัดหลายวา ตะวานี่ออกวัดตั้งแต่ 8 โมงเกิ่ง เข้าวัด 3 ทุ่มป๋าย เมื่อวันตะวานี่ ภาคเมื่องาย 8 โมงป๋ายเดินตางไปงานสรงน้ำพระธาตุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ซึ่งก็เป๋นวัดตี้ต้านอาจ๋ารย์เจ้าเปิ้นหื้อโอกาสถวายเวลาตางสถานีวัดหนองก๋ายมาเป๋นระยะเวลาเมิน ก็เลยไปร่วมงานเปิ้น เสร็จจากตี้วัดหนองก๋าย ภาคบ่ายก็เดินตางไปงานสรงน้ำพระธาตุวัดสันป่าเลียง เสร็จจากวัดสันป่าเลียงก็ไปวัดพระธาตุเจ้าสะหลีจอมตอง เสร็จจากวัดพระธาตุเจ้าสะหลีจอมตองก็มาร่วมงานคณะสงฆ์อำเภอเป๋นเจ้าภาพงานศพของสามเณรตี้วัดสวนดอก ปิ๊กเข้าวัด 3 ทุ่มป๋าย ทำกิจวัตรส่วนตั๋วเสร็จก็นอนพักเลยวันนั้น จ๋นกระทั่งเมื่อเจ๊านี่ยังสะลึมสะลือ ในช่วงนี้ตื่นเจ๊ามาก็ฮู้สึกจะเวียนๆ หัวพ่อง เพราะว่าร่างก๋ายก็มีโรคภัยไข้เจ็บเริ่มมาเบียดเบียนเป๋นสังขารธรรม อันนี้ก็ขอแจ้งหื้อญาติโยมตังหลายเน่อ ก็อาจจะหายไปพ่องในช่วงนี้ แต่บ่ได้หายไปหมด ยังมีเสียงจากเทปมาหื้อได้ฮับฟังกั๋นอยู่ วันนี้เป๋นรายก๋านสดๆ เน่อ ญาติโยมตี้โทรหาตลอด วันนี้แหมเบิดก้อยโทรรายงานผลก๋านฮับฟัง อู้เถิงเรื่องราวของจ๋ำปาสี่ต้น ในต๋อนก่อนก็มาเถิงต๋อนตี้โพธิสัตว์เจ้านันทกุมาร ได้มาปบมาปะกับลูกตึงสองคน คืออสราชกุมาร ลูกตี้เกิดจากอสมาลา ตี้ป้อพญายักษ์นำมาเลี้ยงไว้ แล้วก็สุวรรณไกรสร ลูกตี้เกิดจากปทุมมาไกรสร ทีแรกตึงสองกุมารปะป้อ แต่บ่ฮู้จักว่าเป๋นป้อของตั๋ว ยังจะสู้รบปรบมือกั๋นอยู่ จ๋นสุดท้ายปทุมมาไกรสร ซึ่งอยู่ตี้ปัณณศาลาป้อฤๅษี ใก้ตี้อยู่ ได้ยินเสียงอึกกระทึกครึกโครม ก็ฟั่งไปผ่อไปก่อย ก็ไปหันใส่สองกุมารก่ำลังจะสู้รบกับป้อ ก็เลยได้ไปกราบขอประทานอภัยโต้ษกับนันทกุมาร ตึงสองหันแม่ไปกราบนันทกุมารซึ่งเป๋นป้อ แต่ยังบ่ฮู้ว่าเป๋นป้อเตื้อ ก็ติดสงสัยว่า เยียะหยังแม่เถิงไปกราบ เยียะหยังแม่เถิงไปนบ ปทุมมาไกรสรก็เลยอธิบาย หรือว่าฮ้องลูกตังสองเข้ามากราบ แล้วอธิบายบอกเหตุผล บอกต่างๆ ความเป๋นมาเป๋นไปว่า บุคคลผู้ตี้อยู่ตังหน้านี้คือป้อของเจ้าตังสอง อธิบายจ๋นลูกเข้าใจ๋ จากนั้นก็สองกุมารก็ได้กราบได้นบไหว้ แล้วก็มีโอกาสได้ปะป้อ ได้หันหน้าป้อเป๋นครั้งแรกในจีวิต เรื่องราวจักเป๋นจาใด ขอเจื้อเจิญเจริญปอน ญาติโยมศรัทธาสาธุชนตังหลาย ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องจ๋ำปาสี่ต้นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ้าดาฟังยังรัสธรรมเตสนา จ๋ำปาสี่ต้น ลำดับลำโล้นมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เต อัญญะมัญญัง ทาเป กะเถตวา กั๋นไขจ๋าต่อถอย เสียงสุดซ้อยบัวระมวล กาละกวนมาฮอด สี่เจ้ายอดจอมขวัญ ก็ปากั๋นปอกสู่ยังตี้อยู่ผังกา อันงามต๋าว่าว่องอยู่นอกห้องอาสรมแห่งเจ้าอุดมบุญใหญ่ คือเจ้าตี้ไหว้ป้อฤๅษี หน่อมุนีไปฮอดบ่ยังจอดเซาซา รีบไกลกราไปสู่ยังตี้อยู่ป้อฤๅษีอัญจุลี ก้มเกล้าขาบไหว้เจ้าทรงธรรม จีดงดำบุญใหญ่ หันเจ้าหน่อไท้ปิ๊กขึ้นมา ยินโสมนัสสา บ่น้อยจึ่งกล่าวถ้อยจะถามด้วยกำงามหลาย แลเจ้าก็แก้ต๋ามมี หื้อฤๅษีผู้เฒ่าฮู้แต่เก๊าเถิงปลาย แล้วผันผายกล้าพรากออกไป ออกมาจากศาลา ขึ้นผังกายอดซอย อยู่จื้นจ้อยเจยบาน กับสองอุดมลูกเต้า และนางหน่อเนาจายา ก็มีหั้นแลนา อันว่าหน่อพุทธาธิราชอยู่ผาสาทวันนะไว กับสายใจ๋ลูกเต้า และนางหน่อเนานงคราญ บ่ปอนานแต๊ใส่ ก็กึ๊ดไขว้คะนิงหา ยังสองขาป้อแม่อันอยู่แก่เวียงใจ๋ว่า สองจอมไตรเจื้องเจ้า เตี้ยงแก่เฒ่าจะลา จักกองหาจองจอง ตุ๊กข์โศกต้องคืนวัน หน่อขุนท่านกึ๊ดแล้วก็ปานางแก้วจายา และบุตรหน่อไท้ไปน้อมไหว้ป้อฤๅษี ว่าขอลาหนีเถื่อนทองไปสู่ห้องเวียงใจ๋ ย้อนมีใจ๋กึ๊ดฮอดหายังยอดปิต๋า ตังมารดาแม่เจ้าอันอยู่เฝ้าปุรี เจ้าราศีบุญใหญ่ฮู้แจ้งไขว่ ทรงธรรมก็ไขกำปงขาด อนุญาตไปดีแล้วไขว่าตี้ปันโจค ต๋ามหนโลกโบราณ โดยกำหวานจื้นจ้อยมีบ่น้อยนานา หน่อปุทธายศใหญ่กับนางนาฏไท้บุญมี และสองสะหลีลูกเต้าก็ลาเจ้าต๋าปะสา แล้วไกลกล้าลาพรากออกมาจากอาสม หื้อสองอุดมหน่อลาสะหย่องขึ้นฟ้านำตาง ส่วนเจ้าบุญขวางยศใหญ่ก็อุ้มนางนาฏไท้เตวี สวาดมนต์ดีสักสวาดสะหย่องขึ้นอากาศตวยหลัง เปื้อไปยังประเทศแดนดาวเขตวังกะตะนคร ในดงดอนป่าเซา คือเมืองแม่เจ้าอัสราชกุมารก็มีหั้นแลนา เตวังกะตะนกรังปัตวา กันว่าไปฮอดแล้วตี้เวียงแก้ว วังกะตะนครสี่ ผู้ทอนยศยาวก็ขึ้นสู่ดาวผังกา นางอสมาลายอดซอยหันลูกน้อยสายต๋า นางโสภาหนุ่มเนากับเต้าเจ้าผัวขวัญ ได้ผายผันมารอดในห้องยอดหอใจ๋ นางก็มีใจ๋จมจื้นปีติตื่นแนะนำ ย่อมือต่ำต่างเกล้าไหว้พระบาทเจ้าสามิกา ขาบทูลสาถามข่าวว่า เจ้าปี้เต้าสายใจ๋เป๋นสันใด พรากหน้าไปเนิ่นจ๊าเหิงนาน ไปดงด่านเถื่อนทอง หรือตกต้องเวียงใจ๋เป๋นสันใด ไปฮอดปะสองยอดบุตรา กับสะหลีโสภานาฏไท้ กลางป่าไม้ดงตาล ขอไขปั๋นกล่าวอู้หื้อน้องฮู้ต๋ามมี หน่อมุนียอดซอยก็ตันถ้อยไขจ๋า หื้ออสมาลาบุญใหญ่ฮู้แจ้งไขว่จุประก๋านก็มีหั้นแลนา สัพเพ นกรวาสิโน อันว่าเสนาหารหนุ่มเฒ่าอำมาตย์เก๊าต่างต๋าตังประจาตั๋วดาว ได้ยินข่าวเถิงหู ว่าต๊าวบุญจุธิราชได้กลอยกลาดไปนาน บัดนี้ต๋นผู้บ้านเต้าเจ้าได้ปอกเต้าขึ้นมา เขาโสมนัสสาจื้นจอย ตังไพร่น้อยญิงจาย ต่างผันผายหลั่งลูเข้ามาสู่ลานหลวง เล่นปั่นป่วงจุสิ่งมหรสพยิ่งหลายประก๋าน ต่างสำราญม่วนเล่นบ่แว่เว้นคนใด เสียงก้องใจ๋เปียพาดดังบ่ขาดนั้นเนือง ปานดังเมืองใหญ่กว้างจักแตกม้างเพตา ต่างคนจ๋ากล่าวถ้อยว่า ขอต๊าวยอดซอยบุญมี สวัสดีค่ำเจ้า อย่าด่วนเฒ่าจะลา จุมโรคาพยาธิเคราะห์อุบาทว์ตั๋วหาน อย่ามาปานถูกต้องในแห่งห้องกายา จุ่งตี้ข้าเตี้ยงเต้า ขอสมปานเจ้าบังบน หื้อรีบปนไพร่ไตร สำราญไขว้ราชธานี เจ้าปุรีไพร่น้อย ต่างกล่าวถ้อยถวายปอน แด่พระผู้ทอนยศยาว ไขว้จุดาวอาณา 3 วันมาครบไขว้จุมไพร่ไตรญิงจาย จิ่งผันผายคืนสู่ยังตี้อยู่ใผมันก็มีหั้นแลนา โส โพธิสัตโต อันว่าโพธิสัตว์ต๋นองอาจอยู่ผาสาทใสสีกับสองเตวีหน่อเนาและสองลูกเต้าจอมขวัญได้ 15 วันไขว้จอดก็กึ๊ดฮอดคะนิงหา ยังสองขาป้อแม่อันอยู่แก่แดนไก๋ จิ่งเร็วไวป๋งขาดหื้ออำมาตย์ต่างต๋าและเสนา น้อยใหญ่พร้อมหน้าพร้อมไพร่ได้ญิงจายรีบขงขวายอภิเษกอดิเรกมงคลยกยังโตนลูกน้อย คือเจ้ายอดสอยอัสสราชกุมาร ลูกนางนงคราญหน่อเนา งามบ่เศร้าอสมาลา หื้อเป๋นพญาแตนแตน เป๋นหลักแก่นเวียงใจ๋ แล้วก็ใค่ป๋งขาดหื้ออำมาตย์ต่างต๋า และเสนาผู้เฒ่าได้อยู่เฝ้าจะสอนยังต๋นผู้ถอนหน่อไท้ หื้อลุทุลฮูไขว้สัพพะก๋าน แล้วหน่อโพธิญาณยอดสอยก็ตันถ้อยไขจ๋า สั่งอำลาอำมาตย์ปัจจราชญิงจายว่า ขอผันผายปีกปอกหมายหน้าออกเมือเมือง แห่งบุญเรืองป้อเต้า อันอยู่ดาวแดนไก๋ จุ่งอดใจ๋อยู่เฝ้ากับลูกเต้าจอมขวัญ จุ่งจ้วยกั๋นก่อสร้างอย่ารีบมั่งเพตา ขอเจ้าปาราน้อยใหญ่สำราญไขว้ญิงจาย เสนาหลายหนุ่มเฒ่าอำมาตย์เก๊าต่างต๋า ตังประจามวลหมู่อันพร้อมอยู่แนะนำ ได้ยินกำเต้ากล่าวฮ้อนพระเผาสัพพัน เขาปากั๋นกั้งแกนตุ๊กข์ถังแน่นเต็งใจ๋ ย้อนอาลัยฮักเต้าต๋นผาบดาวปุรี จักไขว่าตี้ห้ามขาด เยียวเต้าธิราชเอาต๋าย เขาจิ่งถวายขาบไหว้ว่า ขอเต๊าไท้ผู้บานอย่าไปนานนักกว่า ขอปอกหน้ามาใจ๋หื้อเจ้าไต่ไพร่ไต่หายหม่นไหม้หมองขี หน่อมุนียอดสอยก็ตอบถ้อยกำงามว่า จักขับต๋ามกำกล่าวแห่งเฒ่าเฒ่าประจา ตังเสนาน้อยใหญ่บ่หื้อได้หมองผาน ไปบ่นานรังเรือจักมาเป๋นเตื้อ ต๋ามกำกั๋นหน่อคุณธรรมธิราชกล่าวเสียงขาดสุดปาย เต้าบุญผายอ่อนน้อย คือเจ้ายอดสอยอัสสราชกุมาร ก็ทูลสารก้มกล่าวว่า ข้าแด่เจ้าปิตา ข้าขอไกลกล้า จอมป้อเปื้อไปผ่อเวียงใจ๋ อันอยู่ไก๋ต่างนา ไหว้ปู่ย่าต๋ายาย วงศาสายน้อยใหญ่ หื้อฮู้ไขว้ต๋ามมี แล้วจักหนีปิ๊กปอกไหว้หน้าออกคืนมา เป๋นพญาดังเก่าต๋ามป้อเจ้าปงปัน หน่อขุนทันยศใหญ่ฟังลูกไท้ไขจ๋า ก็ขุนนาปงขาดอนุญาตต๋ามกำก็มีหั้นแลนา ตี้นั้นเสนาบดีผู้ใหญ่ก็น้อมไหว้ทูลสาว่าจะขอปาไพร่ราชตังอำมาตย์รีบปูนไปจอมต๋นต้านดาวหื้อฮอดดาวปัญจลนคร จอมต๋นผู้ถ่อนหนอดเนาแล้วจักปอกเต้าคืนมาขอคุณนาตู่ข้า หื้อได้กว่าตวยไปเจ้าจอมไตรยศยาว ยิ่งต้านกล่าวจาใค่ว่าใผจักไปหรืออยู่ต๋ามใจ๋จื้นสู้ใผมัน เฮานี้ปันวางขาดอนุญาตจุประก๋านกั๋นหนอ โปธิญาณกล่าวแล้วเสนาแก้วต่างต๋า ยินโสมนัสสาจื้ออื่นยาว จึ่งหื้อโห่ฮ้องเป่าเร็วไว ตี๋ก๋องใจ๋บอกเหตุไปไขว้เขตปาลา จุมโยธาอำมาตย์ประจานาราชยิ่งใจ๋ มีหลวงหลายมวลหมู่ก้าอันอยู่ในเวียง ได้ยินเสียงก๋องเป่าฮู้แจ้งข่าวสัญญา เขารีบมาบ่จ๊า พร้อมถ้วนหน้าสับปัน เสียงเนืองนันโห่ฮ้องสนั่นก้องแดนไกล กั๋นยามใจ๋มารอดเสนา มาไขว้เสนาใหญ่แกมเมืองฤทธิเรืองเลิศแล้ว ก็มาเนรมิตนาตะ มาเนรมิตรถแก้ววรรณะไว หื้อเจ้าจอมไตรยศใหญ่ หน่อพระตี้ไหว้ยอดมุนีกับเตวีตังกู้ขึ้นนั่งอยู่จอมกั๋น หื้อรถผ่านไปวาดขึ้นอากาศไปบน น้ำรีบปนไปก่อน หื้อสองน้อยอ่อนจอมขวัญรีบเร็วปัน บ่จาสะหย่องขึ้นฟ้าตวยไป แล้วเสนานายยศใหญ่ก็นำไพร่ดาไตรโยธากานานา อ่านหมื่นต่างใจ๋จื้นเจยบาน สะหย่องสานจอมกว่า ผ่อเป๋นต้าเป๋นสาย จุผู้หมายไปฮอดเมืองแก้วยอดปัญจลนคร ก็มีวันนั้นหั้นแลนา โพธิสัตว์โต อันว่าโพธิสัตว์ต๋นบุญใหญ่ นำไพร่ไตรโยธากานานา อ่านหมื่นบ่หื้อตื่นสงคราม สะหย่องต๋ามย้ายหยาดโดยอากาศเวหา ป๋อมเมฆาเมฆฟ้า ผ่อเป๋นต้าเป๋นสาย ต่างก็ใจ๋ผายจื้นสู่ โห่ฮ้องอยู่เนืองนั้น กั๋นตะวันใก้ค่ำจักตกต่ำจ๋นต๋า หน่อพุทธาต๋นองอาจก็นำไพร่ราชรีบปนลงไพศาลยังจอด หื้อหิวหอดหายหมายหาย เถิงยามหงายพวกเจ้าก็นำเก๊าเสนาตังประจาอำมาตย์ขึ้นอากาศเร็วไว สะหย่องไปจะใจ๋ดาฮอดใก้ยามแลง ต๋าวันแดงตกตอดจิ่งลงจอดเซาซากลางดงนา ป่าเซาฮอดวันพวกเจ้ายามหงาย ก็ผ่านผายบ่จาสะหย่องขึ้นฟ้าไปบน นำรีบปนน้อยใหญ่ไปจะใจ๋เร็วไว กั๋นตะวันใสกราดกรอย กลับเหลี่ยมน้อยยุควันทอน ก็ลงนอนป่าเซาดังนี้เล่า จุวันวัน 7 วันตันครบจอด จึงไปรอดแดนเมืองแห่งต๋นบุญเรืองป้อไทย ฮิมน้ำใหญ่คงคา หน่อปุทธาฮู้แล้ว ใจ๋ผ่องแผ้วเจยบาน มีราชองค์การปงขาด หื้ออำมาตย์คนใน ตังไพร่ไต่ถ้วนหน้า ลงสู่ป่าดงนา เปื้อเซาซายังจอด ว่าวันนี้เตี้ยงรอดปุรีแห่งพระผู้มีป้อเต้า รีบฟั่งเอาริมฝั่งดาววังทาน บ่ปอนานแต๊ใส จักสมใฝ่ใจ๋หมาย กวนเฮาหลายมวลหมู่ ยังจอดอยู่ดงนา ตะวันดับ บ่ายจ่ายก้อยยกย้ายผายพัน ก็จักตันไปฮอดเถิงตี้จอดเวียงใจ๋ จุมจาวไตไพร่ราชตังอำมาตย์โยธา ต่างโสมนัสสาจื้นสู่ รีบลงสู่ดงดอน พ่องก็นอนยังจอด พ่องก็เตียวสอดไปมา ก็มีหั้นแลนา เตปะนะอุโภกุมารา ส่วนสองกุมารหน่อเนา คือว่าเจ้าสุวรรณไกรสร และสายภูธรน้อยนาฏ คืออสราชกุมาร มีใจ๋บานจื้นสู่ ละจากหมู่โยธาเข้าดงนา เตียวสอดบุญดันรอดเครือวาน ก็ไปหันเด็กน้อยงามจื้นจอย สามจายรูปคิงผายใจ๊จา ตี้กลางป่าดงตันเขา กันเขาหันสองเจ้า ก็แล่นเข้ามาไว ถือธนูใจ๋ดาบกล้า ด่าต่อต้าฟันแตงกำกะจะ กากำแข็งหาดห่าว ฮ้องเอิ้นกล่าวกำไป ว่าเป๋นสันใดอวดกล้า บุญดันป่ามาจู จุมหมู่สูนี้เล่า เสียงโอดเอาป่ายบน มาโดยหนอากาศ แล้วเยียะหยาดลงมา มีนำนาหลายหลาก ตูข้าหากเล็งหัน สูปากั๋นแต่งสร้างข้ามหัวแห่ง แต่งแซงข้ามหัวแห่งเฮาลา แล้วทะลิมาต่อหน้า ตูจักฆ่าสูต๋าย สูอย่าหมายแล่นลี้ไปสู่ตี้แดนใด กั๋นจะไขเมียนแล้วก็ถอดดาบแก้วสะปาน แล้วฟาดฟันบ่จา สองหนอดลาบุญมี บ่ฮู้หนีและญาณบ่สะต้านไปได้ ก็เลี้ยวไวถอดดาบเข้ารบผาบบัดเดี่ยว ต่างคนเร็วไวว่อง ดาบบ่ต้องกะยารบกั๋นมาเมินแก่ บ่ฮู้แป๊ยามไปได้ บ่มีใผป้ายก๋านหรือสะต้าน และนี้ก็มีหั้นแลนา ก๋านเถิงยามดีมาฮอด เต้าเจ้ายอดปิต๋า และผ่อหาลูกเต้า บ่หันเล่าตางใด จึงหื้อเสนาในยศใหญ่ไปเซาะไซ้ เต้าแหวงหาคุณต่างต๋าบ่ขาด รีบเข้าป่าเร็วปาน ก็เล็งหันสองเจ้ากับเด็กหนุ่มเนาสามจาย ถือดาบคมไผ่เถื่อนกล้า เข้าต่อต้าแตงฟัน ดาบถูกกั๋นทิ้งท้อง บ่ห่อนต้องอินทรีย์ ต่างเจิงดีจุผู้ ต่างบ่ฮู้ถอยหน ข คุณต่างต๋นยศใหญ่หันแจ้งไขว้ต่อต๋า ก็รีบมาฟั่งเฝ้านบไหว้เต๊าคุณธรรม แล้วไขกำบอกกล่าว หื้อฮู้ข่าวต๋ามมี ก็มีหั้นแลนา นิฏฐิตัง ขีญาสัง วรรณนาวิเศษ จ๋าฮ้องเหตุจ๋ำปาสี่ต๋น ก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นจบไปแหมนึ่งต๋อน ในเรื่องของจ๋ำปาสี่ต้น หลังจากตี้โพธิสัตว์เจ้าได้ดันด้นไปต๋ามป่าเขาลำเนาไพร เปื้อไปเซาะหาสุวรรณไกสร สุดท้ายได้ไปปบไปปะใส่ลูกตังสอง คืออสราชกุมารและสุวรรณไกสร ดังตี้กล่าวแต่ต้น ซึ่งเป๋นลูกของโพธิสัตว์เจ้านันทกุมารเนี่ย แต่ตึงสองฝ่ายบ่ฮู้จักกั๋น โดยเฉพาะสองกุมารก็จะรบผาบ จะถอดดาบฟาดฟันผู้เป๋นป้อ ในขณะนั้นแม่คือสุวรรณไกสรได้ฮู้ได้หัน ได้ฮู้ด้วยอาก๋านต่างๆ ก็ฟั่งมาห้ามปราม ฟั่งมานบกราบไหว้ยังโพธิสัตว์เจ้า แล้วก็ได้บอกกล่าวเล่าขานเรื่องราวตี้มาตี้ไปว่าบุคคลผู้นี้เป๋นใผ หื้อกับลูกตังสองคืออสราชกุมารกับสุวรรณไกสรได้ทราบได้ฮู้ พอตึงหมดตึงมวลฮู้เรื่องราวกั๋นเป๋นตี้เรียบร้อย ก็นำปากั๋นไปสู่ปรณศาลา แล้วหลังจากนั้นตางโพธิสัตว์เจ้านันทกุมารก็ไปกราบไปไหว้ป้อฤๅษี ป้อฤๅษีก็ดีใจ๋ตี้ได้หันกุมารน้อยปิ๊กมา แล้วก็เป๋นผู้ตี้แสดงออกเถิงความกตัญญูกตเวทิตาธรรม ก็ได้หื้ออยู่ตวยกั๋นปัดปู อุปถัมภ์อุปัฏฐากในฐานะครูบาอาจ๋ารย์กับลูกศิษย์ มาปอควรแก่กาละเวลา ตางโพธิสัตว์เจ้าก็ใค่ปิ๊กไปบ้าน ไปเมืองป้อ เปื้อตี้จะไปเยี่ยมไปเยียนความเป๋นอยู่ของป้อ เมืองปัญจลนครเป๋นจาใด ในขณะนี้ก็ก่ำลังดันด้นไปต๋ามป่าเขาลำเนาไพร ค่ำตี้ไหนก็นอนตี้หั้น ส่วนลูกตึงสอง หลังจากตี้พักผ่อน ก็ออกไปเดินเล่น ไปแสวงหาต๋ามประสาวัยรุ่นหนุ่มสาว ต๋อนนี้ได้ไปปบไปปะใส่กุมารน้อยแถมสามคน แล้วก็ก่ำลังจะรบผาบกั๋น เรื่องราวจะเป๋นจาใดก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ แต่ว่าในนามของต้านอาจ๋ารย์ พระปลัดประเสริฐ โชติธัมโม หรือตุ๊ปี้เสริฐ ต้านเจ้าอาวาสวัดหนองก๋าย ผู้อำนวยการสถานีวิทยุวัดหนองก๋าย ก็ขออนุโมทนาบุญเน่อ ขอกราบขอบพระคุณในเมตตาบารมีของครูบาอาจ๋ารย์ต้านเจ้า ตลอดจ๋นป้อออกแม่ออกศรัทธา ตี้ได้ไปร่วมโมทนาสาธุ งานประเพณีทำบุญสรงน้ำพระธาตุเจ้าเจดีย์ของวัดหนองก๋าย ตำบลสันป่ายาง ผ่านป๊นไปด้วยความราบรื่นเรียบร้อยดีงามทุกประก๋าน ต้านก็ฝากขอขอบคุณกับทุกท่านผ่านตางรายก๋านนี้ตวยเน่อ แล้วก็ในช่วงนี้ก็ยังมีแถมหลายวัดหลายวา เพราะว่าอยู่ในช่วงของประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ เดือน 9 เดือน 10 นี่จะมีงานสรงน้ำพระธาตุ แต่ละวัดแต่ละวาหลายตี้หลายตางเน่อ ก็ขอน้อมเอิ้นเจิญจวนญาติโยมศรัทธาเฮาไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น ตี้วัดวังสิงห์คำก็ใก้เข้ามาตึงมื้อตึงวันเน่อ วันนี้วันตี้ 17 ละ 17 18 เข้ามานี่ละ วันตี้ 18 ก็วันตี้ 29 วันตี้ 30 และวันตี้ 1 เน่อ งานทำบุญประเพณี สรงน้ำพระธาตุ ใส่ขันดอก และงานปอยหลวง เฉลิมฉลองศาลาเก้าห้องของวัดวังสิงห์คำ ก็ขอน้อมเอิ้นเจิญจวนมวลญาติธรรม ญาติโยมศรัทธาสาธุชนกู้บ้านกู้จองเน่อ ได้มาฮ่วมกิ๋นฮ่วมตาน จะมาวันไหนก็สุดแล้วแต่ความสะดวก วันตี้ 29 วันตี้ 30 เป๋นวันเสาร์วันอาทิตย์ วันตี้ 1 ก็เป๋นวันจันทร์ แล้วก็เป๋นวันสุดท้ายของงานตวย เจิญมาฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ พร้อมกั๋นนั้นตางตุ๊ลุงก็ได้เจริญปอนเจิญญาติโยมศรัทธาสาธุชนเฮาเจ้าข้าตังหลาย ได้ร่วมโมทนาสาธุ เป๋นเจ้าภาพสังฆตาน เป๋นเจ้าภาพน้ำดื่ม เป๋นเจ้าภาพภัตตาหารร่วมกั๋น ก็ได้รับเมตต๋าจากญาติโยมก่ำลังเริ่มทยอยกั๋นมาเน่อ ก็ขอขอบคุณอนุโมทนาบุญตวย วันนี้ขออนุโมทนาบุญขอบคุณกับคุณโยมอรพิน วันโนไทย หมู่บ้านวังต๋าน สันผักหวาน หางดง วันก่อนต้านโยมแม่อรพิน วันโนไทย ก็ได้นำทองคำ 1 กรัม และก็ปัจจัยมาร่วม อันนี้เป๋นส่วนตี้เฮาจะสร้างพระเจ้าทองคำ ขอขอบคุณกับนางสาว คุณโยมทัศนีพร นางสาวชยานี นางสาวชาวรี สิงห์เกษมศักดิ์ อันนี้ก็ได้นำปัจจัยมาร่วมเป๋นเจ้าภาพสังฆทานชุดกลางนึ่งชุด เป๋นเจ้าภาพภัตตาหารสองรูป รวมเป๋นเงิน 1,300 บาท ขอบคุณกับคุณโยมวัลภา พูลสุภาเน่อ วันก่อนมาบ่ได้ปบได้ปะกั๋นก็ขอสุมาตวย คุณโยมวัลภา พูลสุภา ได้นำปัจจัยมาร่วมสมทบหล่อพระเจ้าทองคำ อุทิศบุญกุศลหื้อป้อก้อนแม่แก้วอินตะ ขอบคุณกับป้อมาแม่จันโสม มอนศรี บ้านร้องบอนเหนือ ต๋ำบลสันนาเม็ง อำเภอสันทราย ได้นำปัจจัยมาร่วมเป๋นเจ้าภาพฮับหัววัดนึ่งวัด 300 บาท แล้วก็ได้ร่วมปัจจัยในก๋านสมทบหล่อพระเจ้าทองคำแถม 700 บาท ขอขอบคุณตวยกับป้อมาแม่จันโสม มอนศรี บ้านร้องบอนเหนือ มา ณ โอกาสนี้ตวย ขอขอบคุณอนุโมทนาบุญกับครอบครัวของนายมานพ นางสมศรี นางสาวศิริรัตน์ เมืองลือ อันนี้อยู่ยางเนิ้ง บ้านแสนหลวงยางเนิ้ง สารภี ก็ได้นำปัจจัยมาร่วมสมทบทุนหล่อพระเจ้าทองคำตี้วัดวังสิงห์คำ ขอบคุณอนุโมทนาบุญกับแม่หลวงอมรรัตน์ หอมใจ ผู้ใหญ่บ้านหมู่ตี้ 6 บ้านป่าเส้า ตำบลต้าวังตาล อำเภอสารภี ได้นำปัจจัยมาร่วมบุญตวย ขอบคุณกับคุณโยมจำเนียร แก้วกันทา พร้อมครอบครัว ได้นำน้ำดื่มมาถวาย 11 แพ็คด้วยกั๋น แล้วก็ขอบคุณกับโยมกัญญาภักดิ์ โยมวัชรินทร์ แปลงแสง โดยเฉพาะคุณโยมกัญญาภักดิ์นี่ก็เป๋นเปื้อนกั๋นนี่เต๊อะ เปื้อนฮู้จัก เปื้อนเฮียนหนังสือโฮงเฮียนตวยกั๋น ก็บ่ละบ่ลืม บัดนี้ได้มีก๋านมีงาน เป๋นข้าราชก๋าน ก็ได้นำเอาน้ำดื่ม พร้อมกับปัจจัยมาร่วมทำบุญในงานประเพณีสรงน้ำพระธาตุ คือคุณโยมกัญญาภักดิ์ โยมวัชรินทร์ แปลงแสง นี้ได้ร่วมเป๋นเจ้าภาพสังฆทานนึ่งชุด 2,000 บาท แล้วก็เอาน้ำดื่มมาฮอมถวายแหม 11 แพ็คด้วยกั๋น ขออนุโมทนาบุญขอบคุณเน่อ ขอขอบคุณกับโยมสมคิด โยมพีรดา บัวระพวน แล้วก็แม่มาลี สิงห์โต อันนี้ศรัทธาวัดวังสิงห์คำเฮานี่ ก็นำทองคำ 1 กรัม เป๋นแหวนทองคำน้ำหนัก 1 กรัม แล้วก็ปัจจัยมาร่วมโมทนาบุญ ในโอกาสทำบุญครบรอบ 6 ปี๋ ของก๋านมรณกรรมของป้อทองคำ สิงห์โต ขอบคุณอนุโมทนาบุญกับแม่ศรีนวล รันจวนเน่อ โยมแม่ศรีนวล รันจวน อันนี้ก็เหมือนเดียวกั๋น มาบ่ปะสักกำ ขอสุมาอภัยเน่อ ตุ๊ลุงออกไปงานตังนอก ไปบ้านญาติบ้านโยมก็เลยบ่ปะกั๋น โยมแม่ศรีนวล รันจวน ต้านเจ้าได้นำแหวนทองคำนึ่งวง น้ำหนักประมาณ 1 กรัม แล้วก็ปัจจัยแหม 1,000 บาท มาร่วมโมทนาสาธุหล่อพระเจ้าทองคำ ขอบคุณกับแม่คำเอ้ย คุยอภัย แม่คำเอ้ย คุยอภัย บ้านป่าติ้ว ดอยสะเก็ด ได้นำปัจจัยมาร่วมหล่อพระเจ้าทองคำ 300 บาท แล้วก็ได้ร่วมเป๋นเจ้าภาพหัววัด ของแม่คำเอ้ย คุยอภัย ได้ร่วมเป๋นเจ้าภาพฮับหัววัด งานปอยหลวงแหมนึ่งวัด 300 บาท ขอบคุณอนุโมทนาบุญกับโยมแม่ศรีนวล รันจวน แหมกำ ตะกี้เป๋นทองคำ พร้อมปัจจัย แล้วก็ได้ร่วมเป๋นเจ้าภาพฮับหัววัดสองชุด เป๋นเงิน 600 บาทเน่อ ขอบคุณกับแม่ศรีนวล รันจวนตวย แล้วก็ขออนุโมทนาบุญขอบคุณกับโยมปี้อัญชลี คำกิติ พร้อมครอบครัว บ้านเหมืองห้า สันนาเม็ง สันทราย ก็ได้นำปัจจัยมาร่วมโมทนาบุญ เป๋นเจ้าภาพฮับหัววัดนึ่งวัด 300 บาท อุทิศกุศลหื้อ นายสุพจน์ คำกิติ นายณัฐพงษ์ คำกิติ ผู้ล่วงลับไป ขออนุโมทนาบุญขอบคุณกับโยมคมลิขิต มิลเลอร์ อันนี้ได้มาร่วมเป๋นเจ้าภาพ ร่วมโมทนาบุญ 200 บาท ขอขอบคุณทุกท่านตวย อันนี้เป๋นรายนามตี้ได้ร่วมบริจาคเน่อ ในก๋านประเพณีสรงน้ำพระธาตุ งานปอยหลวง และหล่อพระเจ้าทองคำ ก็อาจจะมีหลายสิ่งหลายอย่างเน่อ ตี้ตุ๊ลุงได้ประกาศเจิญจวน ก็สุดแล้วแต่จิตเจตนาศรัทธา ตี้จะให้จะฮอมกั๋น ส่วนท่านใดตี้มีเจตนาใค่ตานน้ำดื่มเน่อ น้ำดื่มปี๋นี้บ่ได้มีหนังสือไปขอจากตี้ไหน กู้เตื้อก็จะขอจากบริษัทสิงห์พัฒนาน้ำดื่มกาสิงห์พ่อง ขอจากกราเซียพ่อง ขอจากเบียร์จ๊างพ่อง ปี๋นี้บ่ได้ทำหนังสือขอสักตี้เน่อ เพราะมันยุ่งยาก ต้องทำหนังสือไปหลายขั้นต๋อน ก็เลยใจ๊กำอู้กำจ๋าขอกับป้อออกแม่ออกศรัทธาเฮาเนี่ย ต้านผู้ใดมีเจตนาใค่ร่วมตานน้ำเน่อ ต้องก๋านประมาณ 500-600 แพ็ค 500-600 แพ็คนี่ใจ๊ 3 วัน 3 คืน มันหน้าฮ้อนน้ำก็เปือง แพ็คนึ่งก็ราคา 50 บาท ใผจะฮ่วมบุญกุศลตานน้ำได้เป๋นเศรษฐี ปันมั่งปันมีก็ได้เน่อ จะฮ่วมเป๋นเจ้าภาพอันใดก็สุดแล้วแต่ เข้าสู่โหมดท้ายรายก๋านวันนี้ ต้านผู้ใดฟังอยู่ตี้ไหนตางใด อยากจะร่วมบุญกุศลตวยตุ๊ลุงงานวัดวังสิงห์คำก็เข้ามาได้ หรือบ่ร่วมจะแจ้งผลก๋านฮับฟัง เข้ามาอู้มาจ๋ากั๋นก็เจริญปอนเจิญตั้งแต่เวลานี้เน่อ เหลือเวลาแถมประมาณ 5-6 นาทีก็จะหมดแล้ว ใผมีเจตนาศรัทธาใค่อู้ใค่เอ่ยเข้ามาได้ 081 783 6540 081 783 6540 ฟังอยู่ตี้ไหนตางใดก็โทรศัพท์เข้ามาได้เน่อ เจริญปอนโยมแม่บุญปัน บ่ได้ยินเสียงเน่อ ของแม่ปันเน่อ เข้ามาใหม่เน่อ เจริญปอนสาย โอ้ย หลุดไปละ โยมไปฟังกะ แล้วปอแป๊บเดียวตุ๊ลุงก็ก้อยๆ ขยายตืดวาสกรรมจ๋นกว่ามันตัดไป เข้ามาใหม่เน่อ สายมันพันกั๋น ฮับใผบ่ได้สักคน ต๋อนนี้สายเคลียร์โล่งละ เข้ามาได้ แม่ปันเข้ามาใหม่ก็ได้เน่อ สัญญาณมันหลุด เจริญปอน แม่ขออู้ แม่ขออู้พระครูหน่อย เออ จะไปอู้ยาวเน่อ จะไปอู้ยาว อู้น้อยๆ อ่ะ ว่ามาเร็วๆ เออ ก็เดี๋ยวก็อู้หลังไมค์เน่อ อี่แม่อู้ยาว แม่อู้หลังไมค์เน่อ แม่จันดีเปิ้นบ่ปิดวิทยุตวย แล้วก็เยิกๆ ยากๆ มันอู้กั๋นบ่ฮู้เรื่อง ถ้าใค่อู้ยาวก็เดี๋ยวหลังไมค์เน่อแม่เน่อ เออ อี่แม่จันดีเปิ้นจะอู้ยาวหน่อย บ้านโต้งข้าวตอก อู้มอกม่วนๆ เดี๋ยวสายอื่นจะได้เข้า เจริญปอน ไป หายไป เป๋นหยัง ถามว่ากูฮักก่อนหรือฟังก็ได้หรอ เออ เออ เป๋นหยังอะ ฟังเก่าไป ได้ฟังก็ ได้เว้ยหยัง เออ ช่วงนี้ วันนี้จะนั่งเตศน์ไปตวย มึงบังบึงบังไปตวยนี่ เออ เออ ขอบคุณเน่อแม่เน่อ เออ เออ เจริญปอนเน่อ สาธุ เจริญปอน สายต่อไป ของใครเอ่ย 20107 เข้ามาใหม่เน่อ เวลาจะอู้โทรศัพท์เน่อ ขอเมตต๋าได้หรี่วิทยุ อย่างโดยเฉพาะของ อย่างก็โยมแม่ก็จะลืมไปละ มันตรงเข้าตอก หื้อหรี่วิทยุเหียก่อน ถ้าอั้นมันย้อนกั๋นเข้าออกเข้าออก แล้วก็เข้ามามันแสบหู ตวยวิววิววิววอวอ เสียงมันบ่ปกติเน่อ เจริญปอน ฮัลโหล เจ้า สวัสดีเจ้า เออ จากตี้ไหน เจ้า ฮะ นมัสก๋านเจ้า ตี้ไหนเจ้า โอ้ อันนี้จากในวังเจ้า อ๋อ ก็อันนี้ในเทศบาล บ่ บ่ฮับเลย อันนี้ตังนอกไปเจ้า อะหยังตังนอก ตัง ไม่ ไม่แตกเจ้า เออ แม่หยัง ลุงเยาว์เจ้า เออ นาธิดา อิตยศเจ้า จื้อเล่นลุงเยาว์เจ้า มีหยังพ่องวันนี้ว่าจาใด อ๋อ กับอันมาอู้ฟังมาบอกว่า ว่าแม่แตงก็ได้ยินนะเจ้า อ๋อ ฟังจากวัดหนองก๋ายเนาะ เจ้า เออ โมทนาสาธุเน่อ เจ้า ปากั๋นมาแอ่วปอยหลวงในวังเน่อ เจ้า สาธุ เออ โยมเปิ้นรายงานผลจากตังแม่แตง เจริญปอนโยมแม่ศรีนวล นมัสก๋านเจ้า เออ ว่าจาใด แต่ว่าแม่เหี่ยวนะ บ่เหี่ยวแล้วเหรอ เออ ได้ละ ประกาศตะกี้แล้วเหรอ มาบ่ปะ แต่ว่าได้วันค่ำ แม่เหยบ่ได้อยู่วัด ออกวัดตั้งแต่ 8 โมง เข้าวัด 9 โมงอะ เห็นแม่สองคนนั้นเปิ้นบอกเหรอ ถ้าไปอยู่เด้อ ไปหนองก๋ายปู๊นเจ้า บ่เป๋นหยัง แต่ว่าขึ้นเหนือล่องใต้ ขอบคุณเน่อ ได้ฮับไว้เรียบร้อยละ สาธุ อนุโมทนาบุญเน่อ ขอบคุณครับแม่ศรีนวล ลันจวน อ้าว เจริญปอน เจ้า เจริญปอนว่าจาใด เมื่อใดก่อ วันตัดวันติดก่อ โอ้ เปิ้นประกาศประเมินประกาศ อี่แม่ไปอยู่ตี้ไหน วันเสาร์ตี้ 29 วันตี้ 30 วันอาทิตย์ วันตี้ 1 วันจันทร์ บ่ได้ยิน เดี๋ยวโดนปรับเน่อ ฟังตึงวันน่ะ ฟังอะหยังนะ ถ้าแต่วันติดจะได้ไปนะ เออ ก็วันเสาร์ วันติ๊ด วันจันทร์ เลือกเอา จะมาวันไหนก็มา เจ้า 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 ฟังจาใดน่ะ เปิ้นประกาศตึงวันตึงวัน บ่ฮู้วันเสาร์วันติ๊ด เดี๋ยวโดนไว้เซ่ไว้ ท่านพระครู เออ บ่ได้ฟังที เออ เดี๋ยวจะซื้อวิทยุมาหื้อใหม่เน่อ เจ้า เออ เจริญปอนเน่อ สาธุ แซวคนเฒ่าเล่นเน่อ บ่ฮู้ว่าตุ๊ลุงนี่หยังมาสวก อิ่มใจ๋เกยเล่นเปิ้นเน่อ เอ้ย แม่จากอะหยังก็ ลืมจื้อละ ขี้ลืมแล้วนะ เดี๋ยวนะ สมองเริ่มจะเออเลอแล้วเน่อ ใผมียา อัน ยาหยังก็กิ๋นแล้วบ่หื้อลืมพ่อง อู้ เดี๋ยวแป๊บๆ ก็ลืมอะ เออ เนี่ย สังขารธรรม มันงานมันนัก อ้าว ใผจะอู้ตวยแหมเข้ามา แบ่งกั๋นอู้ไปคนน้อยคนน้อยเน่อ อู้เมินล้ำไปก็ เดี๋ยวคนอื่นบ่ได้อู้แหมเมาะ จะงอนแหมเมาะ อ่ะ เข้ามา ต๋อนนี้สายว่างแล้ว 0817836540 งานมีวันเสาร์ตี้ 29 วันอาทิตย์ตี้ 30 วันจันทร์ตี้ 1 เน่อ ย้ำเตื๋อนหื้อญาติโยมตังหลาย ปอยหลวงวัดวังสีคำเมินเน่อ 2 เดือนก่อนเน่อ เออ มี 2 เดือนก่อนนะ เดือนกรกฎา เดือนสิงหา เดือนมิถุนากับเดือนกรกฎา ป๋ายเดือนต้นเดือนพอดี หั้นเตี้ยเขาว่า โห ปอยหลวงตุ๊ลุงเมินเนาะ 2 เดือนก่อน เฮาก็สะดุ้ง อะหยัง 2 เดือนได้ 3 วันตะกะ เนาะ ก็เดือนกรกฎากับเดือนมิถุนา เออ เขาเล่นมุกใส่กั๋น เจริญปอน แม่จะอู้พระครู แม่จะอู้พระครูเนาะ ละอ่อนเขาบอกมาอู้มันตัดกั๋นเนี่ย ยายหาบ่ได้ไปก้าเนาะ เออ บ่ได้มาก็บ่เป๋นหยังแม่ เนาะ เออ ฮะ อี่แม่หรี่วิทยุตวย อี่แม่หรี่วิทยุตวย ฮะ อ่ะ บ่อู้ตวย เออ แม่เฮ้ย มันบ่ได้ยิน มันลูกเดือกอยากๆ อี่แม่หรี่วิทยุก็เดี๋ยวหลังไมค์ก็อู้เน่อแม่เน่อ มันเยือกๆ อยากๆ มันย้อนกั๋น มันฟังบ่ฮู้เรื่อง แม่จันดีบ้านต้งข้าวตอก อี่แม่ใค่อู้ตวยตุ๊ลุง แต่อี่แม่บ่หรี่วิทยุ และอี่แม่ก็อู้อัน มันย้อนกั๋นไปย้อนกั๋นมาเน่อ ก็เดี๋ยวหลังไมค์ ใค่อู้เมินอู้หลังไมค์เน่อ จบรายก๋านแล้วก็โทรเข้ามา ใค่อู้ตวยก็อินดูเปิ้นนะคนเฒ่า แต่ว่าเปิ้นอู้อัน มันเสียงมันย้อน หยึกๆ ยากๆ มันอู้บ่ฮู้เรื่องกั๋น สัญญาณมันบ่ดีเนาะแม่เนาะ ก็เดี๋ยวแล้วรายก๋านก้อยโทรหาตุ๊ลุงตางหลังไมค์ เข้าใจ๋เนาะ หลังไมค์ก็คือเลิกรายก๋านแล้วก่อน ออกอากาศแล้วก้อยโทรเข้ามาเนาะ มีแหมอยู่ก่อสักสาย ใผจะอู้ตวยก็มา เดี๋ยวเวลาก็ใก้จะหมดแล้วเนาะ วันนี้เตศน์ไปเตศน์ไปสะลึมสะลือสะบึ้งสะตึงหยังบ่ฮู้ เมื่อเจ๊านี่หวดยาลม 108 วัดโพธิ์เข้าไปสองจ๊อนแล้วนะ บ่มาเน่อก็อย่าหะ อี่แม่บ่ได้ยิน เดี๋ยวโดยเฉพาะแม่หม่อนจันทร์คำแสงบุญน่ะ โธ่ ถ้าบ่ได้เตศน์แล้วโทรหาตลอดเน่อ วันนี้ก็เลยต้องมาหาสามเจ๊าละ ลาบ่ได้อู้ วันนี้มาอู้กับญาติโยมศรัทธา เอาละ มีใผโทรเข้ามาก็เวลาจะหมดลงพอดีเน่อ ขอนำรายก๋านจากญาติโยมศรัทธาสาธุชนไปก่อน ก็เดี๋ยวใผบ่ได้อู้ตวยก็หลังไมค์เน่อ จบรายก๋านละโทรเข้ามาอู้กั๋นเต๋มตี้ วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุข เหมือนกั๋นจุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง